హాయ్ ఫ్రెండ్స్, మై నేమ్ ఈజ్ సుహాస్. నేను ఈరోజు ఒక ఇంట్రెస్టింగ్ టాపిక్ చెప్తాను. ఆ ఇంట్రెస్టింగ్ టాపిక్ ఏంటంటే కాఫ్. దేర్ ఆర్ 8 టైప్స్ ఆఫ్ కాఫ్స్ ఇన్ చిల్డ్రన్. ఈరోజు మనము వూఫింగ్ కాఫ్, తెలుగులో కోరింత దగ్గు అంటారు, దీని గురించి తెలుసుకుందాం. ఈ కాఫ్ బోర్డెల్లా పెట్రుసిస్ అనే మైక్రో ఆర్గానిజమ్స్ వల్ల ఈ డిసీజ్ వస్తుంది. ఇది ఏ వయసులో వాళ్ళకైనా రావచ్చు. ఇది చిన్న పిల్లల్లో శ్వాస మార్గాన్ని బాధించే ఎపిడమిక్ డిసీజ్, అంటువ్యాధి అన్నమాట. ఈ డిసీజ్ 1 year లోపు పిల్లలకి వస్తే బాగా ఉధృతంగా వస్తుంది. ఈ డిసీజ్ సిమ్టమ్స్ ఏంటంటే ముందు జలుబు, జ్వరం వస్తాయి. 7 రోజుల నుంచి 10 రోజుల వరకు జ్వరం రావచ్చు. మనకు నార్మల్గా జలుబు చేస్తే 4 లేదా 5 రోజులు ఉంటుంది. కానీ ఈ జలుబు అలా కాదు, అంతకంతకు పెరుగుతూ దగ్గు మొదలవుతుంది. ఇంకా డ్రై కాఫ్, తుమ్ములు ఎక్కువ అవుతాయి. ఇంతే కాకుండా దగ్గు వచ్చినప్పుడు మొహం ఎర్రబడుతుంది. వెంటనే వచ్చే దగ్గు వల్ల ఊఫ్ ఊఫ్ అనే ఒక రకమైన శబ్దం వస్తుంది. కొన్నిసార్లు బ్రీతింగ్ తీసుకోలేక ముఖమంతా నీలంగా మారిపోతుంది. కాఫ్స్ ఎక్కువగా రావడం వల్ల వామిటింగ్స్ అయ్యి తిన్న ఆహారం అంతా వెళ్ళిపోతుంది. బాడీ చాలా వీక్గా అయిపోతుంది. కొన్నిసార్లు దగ్గినప్పుడు ముక్కులో నుంచి చెవులో నుంచి బ్లడ్ రావచ్చు. ఈ సింప్టమ్స్ ఉంటాయి. ఇంకా ఏంటంటే బేబీకి 3-4 months పీరియడ్ నుంచి స్టార్ట్ చేసి 1 month డ్యూరేషన్ లోపు 3 injections ఇవ్వాలి. ఈ డిసీజ్ రాకుండా డిప్తేరియా, పెర్టుసిస్, టెటానస్ ఈ 3 వ్యాక్సిన్లు DPT ట్రిపుల్ యాంటీజన్ రూపంలో ఇస్తే ఇమ్యూనిటీ పవర్ బాగా ఏర్పడుతుంది. కానీ బేబీకి ఈ డిసీజ్ వచ్చేసిన తర్వాత ఆ వ్యాక్సిన్ ఇస్తే ఆ వ్యాక్సిన్ పనిచేయదు. మనం తీసుకోవాల్సిన జాగ్రత్తలు: దగ్గు రాగానే బాగా గాలి వచ్చే గదిలోకి తీసుకుని వెళ్ళి బెడ్ రెస్ట్ ఇవ్వాలి. ఇంకా ఎవరైనా చిన్నపిల్లలు ఉంటే వాళ్ళ దగ్గరికి రానివ్వకుండా తగిన జాగ్రత్తలు తీసుకోవాలి. ఎందుకంటే ఈ డిసీజ్ వైరస్ లాంటిది. దీనికి ప్రత్యేకమైన ట్రీట్మెంట్ ఏమీ లేదు. దగ్గు తగ్గడానికి డాక్టర్స్ని కన్సల్ట్ అయ్యి వారిచ్చిన మెడిసిన్స్ వాడాలి. వామిటింగ్స్ చేసుకోవడం వల్ల వాళ్ళ బాడీ చాలా వీక్గా అయిపోతుంది. కాబట్టి బాగా ఎనర్జెటిక్ ఫుడ్ తీసుకోవాలి. అంతే ఫ్రెండ్స్, నేను ఈరోజు చెప్పిన టాపిక్ మీకు అర్థమైంది అనుకుంటున్నాను. మరి నెక్స్ట్ వీడియోతో మీ ముందుకు వస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్.